바로 어깨치기입니다. 선수들이 진짜 많이 하는 훈련이에요. 우리가 서로 마주보고 이제 어깨를 치는 동작이에요. 언제 어떻게 펀치가 들어올지 몰라서 피하는 것도 잘해야 됩니다. 어깨를 이제 서로 이렇게 치고 서로 치는 건데 이렇게 다리 움직일 수 있고요. 네, 그리고 몸놀림도 다 할 수 있습니다. 네, 이렇게 앞발은 안 움직여도 되고? 되고 네, 앞발은 움직이지 않고 이게 왜냐면 서로 사정거리 안에서 최대한 안 맞고 상대방을 터치할 수 있는 그런 센스를 보는 거예요. 그러니까 순발력과 눈 연습. 순발력과 눈 연습. 그럼 두 분이서 하는데 누가 더 많이 어깨를 터치하는지 코치님이 한번 카운팅을 해주시면 좋을 것 같아요. 아, 네, 카운팅 하겠습니다. 서로 눈 연습하고 타이밍 연습하는 겁니다. 자, 가자. 자, 준비. 자, 준비. 자, 시작. 모르겠다. 이거 진짜 몰라. 이거 진짜 몰라. 얼굴 조심해. 얼굴 조심해. 우와. 우와. 오. 우와. 우와, 잘한다. 오. 오. 너무 세. 오. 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 와, 근데 새로운 언니도 느리지 않다. 엄청 느리다고 생각했는데 엄청 빠르네. 오, 잘해. 그렇지. 오. 오. 어깨만. 니네 진짜 싸우지 마라. 니네 진짜 싸우지 마라. 오. 진짜 싸우지 말고. 얼굴 때리면 안 돼. 얼굴 조심, 얼굴 조심. 잠깐만. 지금 사자와 만났어, 안 돼. 지금. 얼굴 때리면 안 돼. 절대 얼굴 때리면 안 돼. 얼굴 때리면 안 돼. 시작. 자, 시작. 30초. 오. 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 잘했다. 나 안 할래. 언니, 우리 한 번 더 하자. 그러니까 나 얘네랑 안 할래. 센 것 봐. 그렇지. 승부욕. 아, 이제 엄청 빠르네. 이면은 와. 자, 이번 승자는 코치님이 이번 승자는 자, 서주세요. 오. 네. 자, 세욱 씨 승. 결승은 30초로 할게요. 네. 30초. 네, 30초 딱 좋죠? 예. 새로운 언니 대회 자, 보내야겠다. 준비. 진짜. 리치다, 리치. 캥거루 싸움. 주다 난 진짜 무서웠어. 시작. 자, 30초 할게요. 먹었어. 오.
승부욕 미쳤어. 둘 다 한번 주고 받고. 오케이. 제가 유희 언니한테 더 많이 맞았어요. 와, 유연이도 많이 맞았는데? 자, 둘 다 기술은 좋았어. 둘 다 기술은 좋았어. 근데 세호 씨가 좀 더 많이 때렸어. 네. 보시는 것처럼 오늘 할 운동은 상체를 강화시키고 코어도 강화시키고 우리 몸의 협응을 강화시키는 바로 장작패기를 할 겁니다. 이나는 아까까지 팬 사람 같은데? 이거 너가 패놓은 거 아니야? 제가 다 패놔서 색깔이 이렇게 됐거든요. 아무래도 이 무거운 도끼를 올리죠. 네. 그러면 우리가 이걸 지탱하기 위해서 전환 쓰이죠. 네. 어깨 그리고 코어로 지탱을 해야 되기 때문에 코어 근육 그리고 상대방을 맞춰야 되니까 집중을 하게 되죠. 그리고 내리치는 순간 임팩트를 딱 줘야지 얘가 쪼개지겠죠. 임팩트. 임팩트. 네. 야, 이 세 가지가 다 복합적으로 되는 거예요. 근데 이제 양쪽에서 장작을 팰 건데 잘 못 쳐서 껍데기가 확 날아간다. 그때는 쓱박 진짜. 피해서 진짜 소름 돋는다. 진짜 너무하다. 시범을 좀 보여드릴게요. 시범? 자, 여기서 이렇게 일자로 이렇게 만들고 살짝 기마 자세로 이렇게 구부리신 다음에 양손을 이렇게 가까이 잡으면 더 무거워요. 힘을 분배하기 위해서 멀리 잡고 이렇게 내릴 때 쑥 하면서 이 원심력으로 빵 해가지고 쪼개는 거예요. 그냥 일자로 내리시면 돼요. 쑥. 그냥 일자로 내리시면 돼요. 쑥. 네, 이렇게 4등분을 하시면 됩니다. 지금 이거 오늘 안에 80개요? 할 수 있어요. 야, 근데 되게 색다르긴 해. 자, 해보자. 일단 패자. 자, 첫째도 안전, 둘째도 안전이에요. KDA. Should we show 'em how we do it every day? 이게 진짜 과연 멋있을까? 우리 멋있어요? 자, 내가 먼저 해볼게. 자, 주현 씨 그 기마 자세 하고. 너무 무겁다, 도끼가. 그쵸. 키가 무겁죠. 많이 무겁네. 쓱. 쓱. 내려오면서 딱. 그렇지. 그렇지. 잘했어. 그렇지. 그렇지. 잘했어. 요령만 터득하면 금방 해요, 다. 쓱. 쓱. 그렇지. 이렇게 자, 하고 이렇게 하고 위에 올려서 올려서 내리면서 쏙 빡. 근데 이게 잠깐, 계속 여기 있으면 안 돼요. 아니, 이나 한 방에 깨는 거 아니야? 이나 조심. 쓱. 그렇지. 잘했어요. 와, 안 돼, 안 잘했어. 돼. 다시. 빡. 그렇지. 다시. 잘했어. 툭. 그렇지. 딱. 그렇지. 툭. 그렇지. 잘했어요. 와, 안 돼, 안 잘했어. 돼. 잘했어. 언니 진짜 잘하네. 세게 치려고 하지 말고 그냥 무게로 우리 오늘 안에 할 수 있을까? 할 수 있어. 넌 다 할 수 있어. 넌 뭐든 할 수 있어, 이나야. 너 자신을 믿어. 쓱. 딱. 그렇지. 새롭게. 난 쉽지 못할 않아. 것 같아. 된 거라고 할게요. 난 안 될 것 같아. 난 안 될 것 같은데. 아니야, 돼. 자. 자. 얘한테 화낸 거야? 들고? 그렇지. 언니 들 때 바들바들 온몸이 떨리는데 그러니까. 맞나? 그래? 들고? 지금 조금 힘 들어갔어, 팔에. 힘을 줄 필요 없어. 그냥 체중으로. 내려칠 때 몸으로 약간 이렇게 한다는 느낌으로. 딱. 그렇지. 딱. 그렇지. 네, 좋아요. 잘하고 있어요. 그렇지. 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 와, 진짜 정확하다, 그지? 진짜 정확해 근데. 진짜 스나이퍼다. 거의 홈이 똑같아. 똑같아. 맞아. 우와, 또 끝에 찍었어. 딱반이야, 딱반. 그렇지. 오케이. 잘했어. 정확하냐, 언니는 왜 이렇게?
근데 이거 야 하나 깨는데도 이렇게 오래 걸리는데. 80개? 80개? 됐어. 이제 새로게. 와, 야 땀이 엄청나지? 한 번 했다고. 자, 한번 이제 새록 씨 해보자. 조심하세요. 저는 조심하셔야 돼요. 새록 조심해. 제가 어떻게 해야 될지를 모르니까 제가 저를 못 믿어서. 천천히 내리면서. 그렇지. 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 잘했어. 잘했어. 기분 너무 좋지? 너무 잘했어. 지금처럼. 나 잘해. 기분 좋아, 기분 좋아. 다시. 그렇지. 오케이. 와, 이 언니 예술이다. 뭔가 왜 웃기지? 뭔가 왜 웃기지? 아니야, 하체를 지금 쓰고 있는 거야, 제가. 어이구, 어이구. 잘했어. 이 언니 진짜 짱 멋있다. 그럼 새록 너무 멋있어. 럭키 나이스. 그렇지. 나이스. 그렇지. 와 대박. 그렇지. 와 대박. 너무 이쁘다. 어머 자기야 여기 걔를 보여? 어머 너무 아름다워. 진짜 너무 진짜 예쁘다. 너무 이쁘다. 시작. 해보세요. 그렇지. 그렇지. 오케이. 그렇지. 오케이. 그렇지. 자, 다음. 오케이. 잠시만요. 다음. 손수 보호해. 너 팔 풀어. 잠깐만요. 잠시만요. 춤이야. 야, 적성을 찾았다. 오케이. 야, 이거 전완근. 그렇지. 야, 다음. 다음. 우와 대통령. 이거 오늘 안에 할 수 있겠지 뭐. 난 아직 감을 모르겠어. 괜찮아. 내 온 체중을 봐봐. 흐르듯이가 아니고 이렇게 해서 돌아올 때 아, 약간의 느낌을. 오케이. 흐르다가 벌처럼. 그렇지. 오케이. 그렇지. 야, 이걸 이제 알았어. 자, 나비처럼 올라서 벌처럼 살아. 엉덩이로. 그렇지. 유희 씨 알겠지? 어떤 느낌인지. 네. 그 느낌으로 하면 돼요. 선생님 너무 좋아. 여기 선생님 원 포인트야. 내 몸과 도끼가 하나다. 몸과 도끼가 하나가 돼서 그렇지. 아, 씨. 그렇지. 그렇게. 저 언니 대박이야. 그렇지. 됐어. 그렇지. 됐어. 이거 근데 가운데 아니죠? 가운데 아닌데 괜찮아요. 이나야. 이렇게 해서 훅. 이 정도 앉는다고 생각해. 스커트로 앉는다고 생각해. 그렇지. 잘했어. 큰 새록이 잘 알려줬어. 언니, 섹시해. 이나야, 아름다워. 역시. 야스. 와 언니 작품 하나 내자. 그래. 진짜 근데 아름답긴 하다, 그치? 그러게 이쁘게 됐다. 웬일로? 쟤네 무슨 보석 보러 갔어? 우리 너무 아름답게 찢어지지 않았어? 이나야, 너무 아름다워. 아 금새록 너무 웃겨. 집중. 그렇지. 근데 우리 많이 남았어. 자, 집중. 집중력이 떨어지면 정확도가 떨어져요. 이제 2라운드. 지금서부터 이제 체력과 정신력 싸움이에요. 으아, 무거워. 조심해. 딱. 힘 빠졌다. 자, 괜찮아? 집중. 너 힘 빠진 게 보여. 그렇지. 와, 진짜 같은 곳 세대 때렸는데 이렇게. 된다. 언니 이제 이
난 이제 올라왔어. 자, 뒷심이 좋은 사람 선수들은 후반부에 더 잘해요. 그렇지. 하나 더, 하나 더. 빨리 와. 할게요. 그렇지. 와, 원샷 원킬. 선생님 할 수 있어요. 와, 유리 언니 봐. 힘이 남아돌아. 임팩트. 우와. 우와, 나 너무 경이롭다. 와. 그렇지. 와, 미쳤다. 지금 김유희 발전 보여? 아, 씨. 선생님 오늘 안에 와요? 선생님, 저 힘이 빠져가지고. 오늘 안에 와요? 자, 선생님. 선생님. 선생님 좀 천천히 패면 안 될까요? 예. 알겠어요? 선생님. 선생님. 야 잘한다 김유희. 그렇지. 와, 이나야, 너 아직 힘이 남아있어? 오히려 하면서 풀렸어요 몸이. 이나야 너랑 나랑 다 하자. 그래 그냥 그러자. 그렇지. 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 이제 여러분 딱 이거 남았어. 맞아. 야. 다 나왔다. 내보자. 다 왔어. 얘들아 우리 힘 내보자. 차분하게 끝까지. 와, 끝! 갑니다. 라스트입니다. 때려. 그렇지. 아 힘이 없어서 아무것도 못하겠어. 너무 잘했어. 너무 잘했어. 잘했어요. 사랑해. 고생했어. 잘했어요. 와, 나 땀 보여? 나 땀 보여? 주연이 다 젖었어. 얘가 초반에 내가 못해가지고 다 했어. 마지막이 더 힘들었어. 언니 패는 속도에 맞춰서 갖다 놓는 게. 네? 근데 야, 진짜 성격 나온다. 나 다 집어 던졌는데. 네, 저기가 파는 영업용. 거. 네, 저기 판매용. 여기는 저희가 쓸 거. 성격 차이 뭐야? 야, 너랑 나랑 사이 되겠다. 우리 아니면 이렇게 많이 했으면 나보고 싸울 수도 저렇게 있어. 정리하라고 했으면 나 약간 스트레스.